হাই বন্ধুরা, আমাদের জার্নি স্টার্ট হয়ে গেছে। তোমরা দেখতেই পাচ্ছ হোয়াট এ ওয়ান্ডারফুল রোড ভিউ। তোমরা আগের ভিডিওতে রম্বা লেক, ব্রেকফাস্ট আইল্যান্ড, বরকুল চিল্কা এগুলো দেখেছো। এবার আমরা বরকুল চিল্কা থেকে মংলাজোড়ির উদ্দেশ্যে রওনা হয়েছি। মংলাজোড়ি জায়গাটা তোমরা হয়তো জানো না, অনেকেই জানো না। মংলাজোড়ি জায়গাটা হচ্ছে গাইজ দ্য বার্ড প্যারাডাইস অফ উড়িষ্যা নামে পরিচিত। মানে পাখির সম্ভার, অনেক ধরনের পাখি আছে। চলো আমরা আজকে সেগুলোই দেখবো। আমরা সেই দিকে রওনা হয়েছি, চলো তোমরা ভিডিও দেখতে থাকো। আর গাইজ স্পেশালি আমি তোমাদের সবাইকে বলছি, যারা আমার চ্যানেল এখনও সাবস্ক্রাইব করোনি তো প্লিজ সাবস্ক্রাইব করো। আর এটা ভাবছো যে যাদের আমার ভিডিও ভালো লাগছে না, যে আমার ভিডিওতে কোনো কিছু প্রবলেম হচ্ছে বা আরও ভালো করলে, আরও বেটার করলে আরও অন্য কিছু হতো, এরম যদি কারোর মন্তব্য থাকে তো আমাকে অবশ্যই কমেন্ট করে জানাবে। আমি চেষ্টা করব তোমাদের যতটা সুন্দরভাবে করে তোলার, সুন্দরভাবে তোমাদের প্রেজেন্ট করার, সেটা আমি চেষ্টা করব। কিন্তু আমাকে প্লিজ কমেন্ট করে জানাবে তোমাদের যেটা বেস্ট, আমার যেটা বেস্ট সেটা আমি দেওয়ার চেষ্টা করব। তো গাইজ প্লিজ সাবস্ক্রাইব করো আমার চ্যানেলটা, আর যদি ভালো লাগে লাইক কমেন্ট অবশ্যই করো। হ্যালো গাইস, তোমরা এই রাস্তাটা থেকে কিছু বুঝতে পারছো? আমার তো মনে হচ্ছে কুলটুকারির ওপর দিয়ে নস্করপুর যাচ্ছি। আমার তো সেরকম রাস্তা বলে মনে হচ্ছে। এবার তোমরাই দেখে বলো, কমেন্ট করে জানিয়ে দিও যে তোমাদের দেখে কি মনে হচ্ছে। ওটাই মনে হচ্ছে না অন্য কিছু মনে হচ্ছে? আমাকে কিন্তু অবশ্যই জানাবে। আমার যেটা মনে হচ্ছে আমি সেটা বললাম, এবার তোমাদের কি মনে হচ্ছে অবশ্যই আমাকে কিন্তু বলবে। চলো দেখতে থাকো ভিডিও, দেখা যাক কোথায় যাই, নস্করপুর পৌঁছাই নাকি মাঝখানে কোথাও দাঁড়াই। চলো দেখতে থাকো। हेलो गाइस, यहाँ से मंगलाचोड़ी यहाँ से बोटिंग होता है। यहाँ पर क्या क्या घूमने के लिए मिलेगा, जरा बोलिए। यहाँ पर एक्चुअली एक बोट में हम 4 पर्सन लेते हैं, तो उसमें आपका 1200 रुपये प्राइस रहेगा और टाइम रहेगा 2 आवर्स। और यहाँ पे ये जो जगह है बहुत सारे माइग्रेटरी बर्ड्स आते हैं, और हम लोग यहाँ पर अक्टूबर से लेकर मार्च के एंड में बोटिंग करवाते हैं। और जैसे कि बहुत सारे फोटोग्राफर भी आते हैं। फोटोग्राफी के लिए इंडिया में ये एक चिड़िया का ऐसा जगह है जहाँ पर आपको अलग अलग वैरायटी के बर्ड्स मिलेगा। और जैसे कि एक्शन शॉट मिलेगा, बर्ड्स विथ स्नैक, बर्ड्स विथ फिश के साथ मिलेगा। और अब आने से आपको खुद ही पता चल गया ये जगह कैसे है। मतलब बढ़िया जगह है अपना इंडिया में। ओके भैया, आप लोग सब सुन लिया। और इस जगह का मोबाइल नंबर एड्रेस मैं डिस्क्रिप्शन बॉक्स में दे दूंगा। आप लोग जब यहाँ पर आओगे तो ज़रूर ये प्लेस विजिट करके आना। चलो अब मैं चलता हूँ बोटिंग पर, वहाँ पर आपसे मिलता हूँ। थैंक यू भैया। हाँ ओके दोस्तों, आप लोग देख सकते हो ये बड़ा बोट से हम लोग बोटिंग कर रहे हो। वो एक पाए गाइस, পাখিটা এক গাইস দেখতে পাচ্ছি এক পায়ে দাঁড়িয়ে আছে। তো দুটো পা কিন্তু একটা পা, নাম হচ্ছে ব্ল্যাক হুইল স্টিল।
পাচ্ছ জঙ্গলের মধ্যে দিয়ে এবার খোলা ময়দানে যাবো। জাস্ট ওয়াচিং গাইস। বাচ্চার নাম স্টক, ওপেন হিল স্টক, হিল স্টক। বড়াবালা লিটিল কর্মোর্যান্ট। ওই দেখা না आई हो जो बात बैठेंगे उसको घूम कोई नहीं सका। देख सकते हो গাইজ আমাদের আসতে এখানে বিকাল হয়ে গেছে, তাই অনেকটা আলো কমে গেছে, তাই হয়তো তোমাদের সব কিছু ভালোভাবে আমি দেখাতে পারছি না, কিন্তু আমি দূরবীনের মাধ্যমে দেখেছি এখানে প্রচুর পাখি আছে, প্রচুর পাখি আছে। তোমরা এদিকে আসলে অবশ্যই এই জায়গাটা ঘুরে যাবে, একদম ইটস এ ওয়ান্ডারফুল প্লেস গাইজ, क्या बोलूं, इट्स ए वंडरफुल प्लेस। ঠিক আছে, তোমরা এখানে আসলে তোমরা এটা হচ্ছে অবশ্যই ভিজিট করবে। ঠিক আছে, এখানে 1200 টাকা বোট ভাড়া। ঠিক আছে, সব কিছু আগে তোমাদের আমি দেখিয়েছি। এতগুলো আমি তোমাদের হয়তো বাকিগুলো সব পারলাম না। তোমরা এসে এখানে ভিজিট করছিল, আমি দিয়ে দেখেছি ভালোভাবে তোমাদের দেখাতে পারিনি। এখানে অবশ্যই তোমরা ভিজিট করবে। আমার ব্যাপক লেগেছে। এবার আমরা এখান থেকে শিক্ষা হয়ে পুরীর উদ্দেশ্যে রওনা হবো। ঠিক আছে, রওনা হবো এবার গিয়ে তোমাদের পুরীতে তোমাদের সঙ্গে আবার দেখা হচ্ছে। তো আমাকে জানিও কমেন্ট করে এই জায়গাটা, এই প্লেসটা তোমাদের কেমন লাগলো আমাকে অবশ্যই জানিও। যদি ভালো লাগে লাইক শেয়ার অবশ্যই করে দিও, আর আমার চ্যানেলটাকে সাবস্ক্রাইব করতে ভুলো না। চলো গাইস, পুরীতে দেখা হচ্ছে।